새벽문고. 안녕하세요. 온새벽입니다. 언제나 짧게만 느껴지는 연휴는 잘 보내셨는지 모르겠습니다. 저는 맛있는 음식도 많이 먹고 살도 많이 찐 것 같은데 그게 또 명절의 묘미 아닐까 싶어요. 귀향길은 험난하고 지루하기도 하지만 막상 가족들의 그리운 얼굴을 보면 사르르 녹기도 하죠. 가족만큼 우리에게 다양한 감정을 주는 사람들도 없을 겁니다. 그렇게 왁자지껄한 명절을 보내고 나서 나 혼자 사는 집으로 돌아왔을 때, 현관문을 닫고 어두운 집 안으로 들어설 때, 그 순간 느껴지는 쓸쓸함과 외로움은 지금 당장의 것만이 아니라 지나온 날들을 모두 껴안고 있는 것이라고 생각합니다. 가족을 보러 가지 않고 홀로 보내신 분들은 그 감정이 마치 배경색이 달라지면서 조금 더 짙어지는 경험을 하셨을지도 모르겠습니다. 심재위 시인의 시집 그래요. 그러니까 우리 강릉으로 가요는 그런 삶에 대한 연민과 외로움, 쓸쓸함을 모두 쥐고 있습니다. 22년 1월에 나온 시집으로 작년 이맘때쯤이죠. 아직 따끈따끈한데요. 3부로 구성되어 있는 이 시집은 각각 서울과 런던, 강릉을 배경으로 하고 있습니다. 여러 풍경 속 시인이 지나온 시간들 사이에 고개를 들고 있는, 그래서 자신이 돌볼 수밖에 없었던 쓸쓸함을 전합니다. 하지만 그렇기 때문에 역설적이게도 생의 기쁨을 또렷하게 그려내고 있기도 하죠. 3부의 배경이 되는 강릉은 시인의 고향으로 쭉 읽다 보면 마치 그 경험이 내 것인 양 느껴지는 체험을 하실 수도 있습니다. 오늘은 런던의 2부를 제외한 1부와 3부에서 발췌한 시들을 몇 읽어드립니다. 행복. 집을 나서는 아들에게 보람찬 하루라고 말했다. 창밖은 봄볕이 묽도록 맑고 그 속으로 피어오르는 3월처럼 흔들리며 가물거리며 멀어지는 젊음에 대고 아니다, 아니다 후회했다. 매일이 보람차다면 힘겨워 살 수 있나. 행복도 무거워질 때 있으니 맹물 마시듯 의미 없는 날도 있어야지. 잘 살려고 애쓰지 않는 날도 있어야지. 손톱달. 저녁볕을 옆으로 조금 밀어두고 그늘에 앉으면 마루 위의 그늘은 편지지를 깐 듯해서 편지를 쓰는 척 손톱을 깎습니다. 당신을 떠나보내고 돌아온 그 달밤에도 빈 방에서 손톱을 바싹 깎았습니다. 오늘도 당신은 돌아오지 않으니 어느덧 보름이 지나고 나는 웃자란 손톱을 깎습니다. 그리고 오늘 밤이 질 무렵은 금음달이 뜰 차례 바싹 깎은 손톱으로 한동안 살은 시리겠습니다. 금음달같이 드러난 붉은 살은 차차 자라는
손톱 밑 어둠 속으로 들겠습니다. 금음은 조금씩 밝음으로 가겠습니다. 오늘도 볕까지 튀어가지 못한 손톱들이 그늘에 삐뚤삐뚤 뭔가를 적는 것도 같았는데 그 편지는 잘 쓸어서 쓰레기통에 버렸습니다. 그런데 어찌하겠습니까? 자라는 손톱을 깎을수록 나의 달은 차지 못하여 당신이 돌아오는 길은 어둠에 묻힙니다. 어떤 면접. 두 명의 입학사정관 앞에 혼자 앉은 그는 문경에서 어제 저녁차로 올라왔다 한다. 서울에는 아는 사람이 없어서 동서울 터미널에서 10월에 낯선 밤을 새우고 지하철과 버스를 갈아타고 왔다 한다. 눈빛이 말처럼 더듬거리는 고3 졸업반. 사회복지학과를 졸업하면 요양원들을 다니면서 집 나간 아버지를 찾겠단다. 터미널 긴 의자에 앉아 면접을 준비하던 지난밤, 생활기록부와 자기소개서와 가족증명서를 읽으며 어릴 때 헤어진 엄마가 오래전에 죽었다는 사실을 19이 되어서야 처음으로 알게 되었다 한다. 국영수보다 어려운 가족이라는 과목의 등급은 생활기록부에도 없어서 가늘게 떠는 목소리에 몇 점을 주어야 하나. 일찍이 그의 전재산이 되어버린 난감의 표정은 가필할 수가 없고 지울 수도 없는 개근의 무늬. 동공에 길게 고여있는 자기소개서의 필체, 트어진 바지 밑단 아래 드러난 그의 맨 발목이 젖은 걸음으로 또박또박 써야 했던 지원 동기이고 앞으로도 계속해야 하는 필생의 학업 계획인데 푸르스름한 전등 불빛 아래 질문도 대답도 머뭇거린다. 쓸쓸함과의 우정. 7살쯤이었어요. 집 근처 남대천변의 제 방에 올라 바람도 없던 그 오전에 처음으로 쓸쓸했던 거예요. 모래톱에 내려가 납작돌들로 집을 지을 때 봄햇살이 데리고 왔던 쓸쓸함이 처음으로 나의 돌집으로 들어왔던 거예요. 함께 바라보던 바다 근처의 하늘은 너무 멀기만 해서 쓸쓸함과의 어색했던 모래놀이였어요. 쓸쓸함과 나와의 우정은 점점 깊어져서 변함없을 거라 믿었어요. 그 후로 종종 찾아오는 그는 표정을 고치지는 않았으나 나는 보았어요.
함부로 칼질을해 흠집이 나 있던 침묵들, 깃털 빠진 눈빛이 올려다보던 하늘들, 어둠을 끌어와 덮으려는 마른 손의 취침들. 이제 낡고 지저분해진 나의 쓸쓸함은 방랑을 탕진하고 갈 데도 없어졌지만 남대천 모래톱 그 따뜻한 돌집으로 돌아가 함께 살 수는 없을 거예요. 가는 비조차 피할 도리가 없는 정처란 그런 거예요. 내가 돌볼 수밖에 없는 그저 쓸쓸한 쓸쓸함이 된 거죠. 서울은 그래요. 그러니까 우리 강릉으로 가요. 돌집은 사라졌어도 우리 손잡고 바다를 볼 수는 있잖아요. 오리바위, 십리바위. 여름이 끝날 때마다 오리바위까지 헤엄쳐 갔다 왔다고 자랑하는 아이들이 교실에 점점 늘었다. 개헤엄이든 칼치기 헤엄이든 중요하지 않았다. 중학생이 되자 단발한 여자애들은 더 이상 해수욕을 하지 않았고 등껍질이 2번은 벗겨져야 여름이 갔고 오리바위는 여전히 멀었다. 경포바다는 10걸음만 들어가도 키를 넘어서 오리바위는 바라보기만 했다. 몸 크면 가보리라 했다. 그 바위 뒤에는 가물거리듯 십리바위가 있어서 간혹 거기까지 헤엄쳐 갔다 온 아이들은 서둘러 어른이 되었다. 십리바위 너머로는 바위도 없이 바다가 넓기만 했다. 흔히들 망망대해라 했다. 아버지 손을 잡고 해변을 나오다가 그 먼 저녁 바다를 다정하게 돌아보고는 했다. 해변의 밤. 불을 끄고 누우니 파도는 없고 소리만 있는 거야. 자꾸만 밀어내도 바닷가에 내 이불 속으로 들어오는 거야. 파도는 없고 소리만 가득한 이불을 덮고 자야 하는 거야. 잠시 나는 잠이 들기도 하였던 모양이지. 잠의 바깥에서 파도는 기다렸던 모양이지. 내가 잠 깨기만을 기다렸다가 이내 너는 지금도 캄캄한 해변이라고 어렴풋하게 온몸에 스며드는 소리만 있는 거야. 꽃이 지던 창밖의 먼 과수원도 그날의 사랑도 이제는 소리만 있는 거야. 해변의 밤이야.
그런데 해변에는 밤낮 파도가 있기는 한 걸까? 주문진 조금 먼 곳. 강릉여고 근처에 모여 동기들이 자취나 하숙을 할 때 그녀는 이른 아침 시외버스를 타고 매일 통학을 했다. 시내의 머스마들이 주문진 출신을 두고 나릿가라고 놀리던 날이 있었다. 강릉과 주문진은 멀지도 가깝지도 않은 사이. 세월을 따라 어떤 곳은 더 멀어지기도 하고 또 어떤 곳은 가까워지기도 했는데 명주군 주문진읍이 지금은 강릉시 주문진읍이 되어서 닿을 듯 닿지 않던 조금 먼 곳이 사라져 버렸다. 멀지도 않고 가깝지도 않은 곳은 아주 먼 곳. 조금은 멀고 조금만 가까워서 닿을 수 없는 곳. 머리에서 바다 냄새가 나던 그 여고생은 말 한마디 못 붙여본 그녀는 가물거리는 그날의 주문진 조금 먼 곳이고 먼 곳과 가까운 곳만 남은 이제는 조금 먼 사랑은 사라졌다. 뜻도 모르고 읽는 책. 처음 가보는 바닷가였는데 해변의 여관방에 자리를 깔고 누웠더니 그곳에는 어두울수록 잘 읽히는 책이 있었다. 밑줄을 칠 수도 없고 귀를 접을 수도 없는, 사실은 읽어도 뜻을 알 수 없는 책. 그 옛날 고향의 순긋 해변에 가면, 무어가 소주집에 가면 레코드판을 따라 돌아가던 노래, 아껴 듣던 그 노래를 생각하는 밤이었는데 노래는 시들고 소주집은 철거되고 그러다가 몸은 누워 잠이 들었는데 뜻도 모른 채 페이지만 절로 넘어가는 책. 똑같은 소리가 밤새 계속되는 것 같아도 잘 들으면 매번 다른 소리를 내어서 잠들기 전에 소리를 새는 가련한 밤이었는데 나는 그 책을 버리지 못하고 들고 온 모양이라 오늘은 그 먼 바닷가가 곁에와 함께 눕는 밤이다. 뜻도 모르고 다만 사전에도 없는 그 순긋한 소리에 빠져 뜻도 모르고. 대관령 너머. 강릉으로 간다고 내게 말했다. 잘 다녀오라는 말을 들은 것도 같다.
대관령은 혼자 넘어야 하는 고개고 미루어 두었던 죽음이 있다면 그와 서로 맨발로 만날 것만 같은 해변이 있다. 봄바다는 눈앞이고 돌아보아도 대관령 너머는 보이지 않는다. 바다를 향해 내리다지로 겹겹인 산들을 지나왔는데 해변에서 돌아보면 먼 산도 가까운 산도 없이 그냥 해질녘이다. 늘 그렇듯이 너의 소식은 내게 오는 중이고 대관령 너머에 내가 있고 대관령 너머에 내가 있다. 해가 지고 있다. 발목은 파도에 젖고 발목은 모래에 묻힌다. 대관령 높은 고개를 돌아보면 그날의 다짐들은 순전히 모래 위에 것이어서 저녁의 바다는 발등을, 정강이를, 무릎을 감싼다. 오래전 대관령 옛길을 따라 너에게로 갔고 너는 사랑스러웠고 노을을 등지고 돌아오면 바다는 눈앞이다. 어두워질수록 파도 소리는 크게 들리고 너도 함께 어두워지는데 잘 다녀오라는 말은 따뜻했다. 누군가는요, 심재위 시인의 작품들을 두고 봄에 읽으면 좋은 시들이라고 합니다. 저도 비슷한 생각을 했는데 초록이 만개하고 벌과 나비가 날아다니는 그런 절정의 봄보다는요, 겨울이 이제 어수룩하게 짐을 챙겨서 떠나고 봄이 그곳에 자리를 잡는 그런 초봄의 느낌에 가깝다는 생각이 들었습니다. 여러분의 고향은 어디이며 그 고향은 여러분들에게 어떤 의미인가요? 여러분의 마음에 어떤 정서를 일으키고 어떤 낱말들을 떠올리게 하나요? 거창한 글이 아니더라도 몇 자 적어보시는 것도 좋겠습니다. 온새백이었습니다.